ข้าวปุ้นซาว ข้าวปุ้นซาว ชิมมันก่อน สวัสดีจ้าพี่น้อง มากินข้าวปุ้นซาวนำกัน ซาวน้ำปลาแดก ชิมมันก่อน ออกพรรษา สิออกพรรษาก็ได้ยินเสียงกะปูกตุ้มตั้มตุ้มตั้ม ออกพรรษาแล้วก็กฐิน พี่น้อง ข้าวปุ้น ข้าวปุ้นเข่ง 15 บาท ใส่มือเด้อพี่น้อง มันข้าวปุ้นมันต้องกินมือเนาะ ซงๆ ให้มันเข้ากัน ใส่น้ำปลาร้า ใส่ชูรส ใส่น้ำตาล ใส่พริกผง ข้าวคั่ว กรุบกรอบ น้ำจาและจานหมด อิหยังเกาะ น้ำยาล้างจานหมด น้ำยาล้างจานเบิดซั่นพวกว่า เพิ่นล้างถ้วย มันเป็นทะเล ที่มึงย่อมแล้ว เอาน้ำท้องร่อง แล้วจะไป เออ กินแบบใดก็เฮ็ดกินเนาะพี่น้อง กินซาวก็เฮ็ดกินซาว อยากกินน้ำยาก็เฮ็ดน้ำยา แซ่บกินรสติ แล้วบ่แซ่บก็บ่ต้องกิน แซ่บไผแซ่บมัน สมัยแต่ข่อยเป็นเด็กน้อยข่อยอะ เอาข้าวหุงใส่พริกผง พริกน้ำปลาใส่ กินแซ่บเด้อ เออ เรียนมาแม่ กินคำใหญ่ๆ ตาสวดๆ แลบลิ้นยาวๆ ตาสิร้อนออกกันสิ เหยียบตาได้คักๆ นี่ได้ตาแห้งของเจ้าบ่เนี่ย เจ้าจะตาหน่อยๆ เหรอ นั่นแหละ ตาใหญ่นี่มองเห็นอีหยังชัดเด้ มองเห็นหยังชัด ได้เสียอย่างเดียว หูบ่ดี น้ำสีกระเยียเข้าตา กับหูบ่ดี ว่าเออ นี่ท่านทาบ่ได้ยิน มันสิหัวหนวก บ่ได้ยินนี่ บ่เชื่อหรอก ถ้าปิดข้างนึงไว้ เอิ้นนี่เอิ้นลงไปพี่น้อง จุดศูนย์ ลางเทื่อ ลางเทื่อนึกว่าทำท่านะ ไผจะไปทำท่าเนาะพี่น้องเนาะ ไผจะอยากเป็น ข่อยเลยบอกว่า เออ ถ้าเอิ้นบ่ได้ยินหลายอะ ให้หูหนวกอีหลีซะแม่ เพิ่นเลยว่า เพิ่นก็ว่า บ่ได้ยิน เออ หูหนวกโลดเว้ย เพราะว่า ให้เจ้าหูหนวกโลดเว้ย มันสนนำกรรมพันธุ์เนาะ ตั้งแต่ย่า ตั้งแต่ มันบ่มีผู้ใดอยาก หูบ่ได้ยินดอก มันได้ยินแต่มันได้ยินค่อยๆ ลองเว้าดู ฮะ เว้าดู อีหูหนวก นี่ถ้าปิดทางนี้ได้ยินอยู่ แต่ถ้าปิดทาง อีหูหนวก นี่ ได้ยินบ่ ได้ยินค่อยๆ เออ แสดงว่าผ่าน ได้ยินว่าหยัง คนสวยหูหนวก ว่าหยัง เล่นแบบนี้เลย ขอโทษขออภัยเด้อ เว้าหยอกเมียพี่น้อง ที่เว้าบ่สุภาพ ธรรมดาก็บ่เว้าดอก เอาลูกมานำเด้อ มันบ่มานำกว่า ธรรมดาบ่ได้เว้าอีเว้าอันนั้นเนาะ เบิดกะโหลกเลย เว้าอีบ่ว่าหั่น ยังบ่ได้ยินอีก ลิ้นกับแข้วมันก็มีทะเลาะกันบ้างแหละพี่น้อง มันก็บ่โรแมนติกเสมอไปดอก มันก็มีกระทบกระทั่ง จะแข้วกับลิ้น มันอยู่ใกล้ๆกัน มันยังกัดกัน ตามภาษาอิหยังก็เปรียบใส่กับคนโลดเนาะ เพราะว่าอิหยังล่ะ ข้อยบ่ผิดกับไผดอกข้อย ผิดแต่กับข้อย ข้อยค้าน ค้านผิดกับคน ไปผิดเพื่อหยัง คือจั่งเขาเจ้าว่าเนาะ อิหยัง เจ้าว่าหยังเกาะ มื้อนี้ มื้ออื่น มื้อฮือ บ่ฮู้มื้อใดสิเป็นมื้อของเฮา แต่ว่ามื้อนี้เฮาก็ต้องเฮ็ดดีที่สุด นี่ หนังสัปเหร่อเขาเจ้าว่านะแม่นะ ที่เขาเว้าแหม อันสัปเหร่อเว้าแหม มื้อนี้ มื้ออื่น มื้อฮือ บ่ฮู้สิเป็นมื้อใด แต่ว่ามื้อนี้เฮาก็เฮ็ดดีที่สุด เด้อลูกเจิดเด้อ แม่นบ่ ครับ ข้อยบ่เคยเบิ่ง ข้อยเบิ่งในไตเติ้ลนั่นเด้ เด้อ เออ เจ้าบ่ได้เบิ่งจักเทื่อบ่ เขาเว้า มื้อนี้ มื้ออื่น มื้อฮือ บ่ฮู้สิเป็นมื้อของเฮามื้อใด แต่ว่ามื้อนี้เฮาก็ต้องเฮ็ดดีที่สุด ลองไปเบิ่งเด้อ เขาคือว่าม่วนแท้ ม่วนแล้ว 600 ล้านแล้วเนาะ เชื่อ เจ้าคือพาข้อยไปเบิ่งแหน่ เบิ่งไส เราโรงหนังบ่มี เบิ่งแต่ไตเติ้ลก็พอบ่ เออ เบิ่งไตเติ้ลก็ฮู้เรื่องแล้ว ก็ไปเบิ่งสปอยก็ฮู้เรื่องแล้ว ข้อยบ่ได้เบิ่งหนังจักเทื่อเด้ ข้อยเบิ่งแต่พวกเขาเจ้ามาสปอยทุกเรื่องเลย ว่าฮู้หมด เข้าใจหมด แต่ว่าก็ต้องไปสนับสนุนหนังไทยพี่น้อง แต่ว่าส่วนมากข้อยบ่ได้เข้าไป ข้อยบ่ได้เบิ่งหนังในโรงภาพยนตร์มาเป็นจักเกือบ 20 ปีแล้วล่ะ ถึงบ่ ประมาณนั้นล่ะ อ้าว อิหยัง แต่ก่อนก็เบิ่งแต่ซีดี อยากเช่ามากก็ แต่ก่อนมันเป็นซีดีเนาะ เช่าหนังแผ่นหนังหยังมาเบิ่งได้ ซุมื้อมันก็สามารถเข้าไปเบิ่งในอินเทอร์เน็ต ไปหาเบิ่งหนัง เสียเงิน มันก็เสียเงินส่ำกันนั่นล่ะ แต่ว่าข้อยก็บ่ค่อยได้เบิ่งดอกพวกหนัง ข้อยเบิ่งพวกสปอยพวกนั่น อ้าว มีเรื่องหนึ่งอะเด้ กำลังสิออก สิเข้าโรง ข้าวปุ้นติดคอ ข้าวปุ้นติดคอตาย โอ้ย เดี๋ยวนี้พระเอกนางเอกกำลังนั่งกินข้าวปุ้นอยู่ นางเอกเพิ่นสิมักน้ำซาวปลาแดก กินข้าวปุ้นเพิ่นออกดัง พระเอกตกใจ เตะตึมบ่ พระเอกตกใจนึกว่าตัวหยังออกมาดัง ซัดเขาบับนี่ เนาะ บ่มากสิ เบิดแล้ว เบิดแล้ว โอ้ เกลี้ยงตับ กินเก่งแท้วะ ข้าวปุ้น เพิ่นซื้อมาถาดน้อย 15 บาท 15 บาทบ่ บ่แม่น 10 บาทบ่ โลหนึ่งจักบาท หน้าตลาด อันนี้เขาจะเอามาขายนำบ้านเนาะ เขาเจ้าก็ เอากำไรแหละ เข้าใจ เยอะ ที่มาขายซ้ำเอามาก็บ่ได้ ห่วย สิได้ค่าน้ำมูกน้ำมัน สิได้ค่าสถานที่บ่ เนาะ มื้ออื่นอย่าลืมไปทำบุญเด้อ ออกพรรษา ครับ ไป ทำตู้อีกอยู่ แซ่บเสย นี่น้ำปลาร้า บ่ได้โฆษณา โฆษณาให้เพิ่นก็ได้ก็ ถ้าเพิ่นอยากฝากมาให้เฮาใส่แจ่วใส่แกงเนาะ นี่น้ำปลาร้า กับน้ำปลาร้า แปลว่าน้ำปลาร้าเป็นโตเด้อพี่น้องเด้อ ผู้ใดสนใจก็สามารถสั่งได้ครับผม ปลาแดกนัวๆ เอาไปใส่ต้มใส่แกงคือกันนี่ละ เอาไปเฮ็ดแจ่วบอง ไปก่อนพี่น้อง สวัสดีครับ